우리 외할머니가 맨날 배추 부드럽다. 저거 미니언즈 우리 USJ 다 산 거 아니야? 원래 나 어렸을 때내 엄마랑 이물도 어차피 쓰는 것만 쓰니까 버리긴 아까워서 계속 나도 찍어줘 퉁퉁 치네. 이거 소리도 나잖아. 맞아. 저한테 말할 힘 자체가 없어. 아니 그 해림이 알았어. 영어 그러니까 걔는 영어만 한대 애기랑. 봤어? 걔는 애기랑 영어만. 애기가 영어를 할 줄 아는 게 되게 강한 무기래. 그래서 그걸 날씨가 추워서 금방 죽었어. 아까 내가 뜯을 때는 그래도 뜨끈뜨끈했는데. 하늘색 하늘 보여. 아중이 언니? 아중이 언니 닮았어? 올. 아니 그 언니가 살쪘을 때에서 좀 중간으로 빠졌을 때 아, 기마주 될 수 있어. 살짝 덜 뺐을 때? 오케이, 오케이. 아, 진짜 웃긴다. 이거 만지고 로또 1등 됐대. 아 제발 로또 1등 되게 해주세요. 빨리 빌어, 여기 만져. 제발. 아까 10번. 10번 했어? 했어 10번이나 했어. 뭐 빌었어? 바꾸자, 우리. 네. 짱이다. 작지? 작진 않은데. 작진 않아? 이쁘다. 어디서 모이는데 여기서 모인다. 우와, 진짜 이쁘다. 자 여기. 이쁘다. 진짜. 열무김치